हरे कृष्ण। ओम नमो भगवते वासुदेवाय। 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 नारायणं नमस्कृत्य नरं चैव नरोत्तमम्। नारायण नमस्कृत्य नरं चैव नरोत्तमम्। देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। नष्टप्रायेष्वभद्रेषु नित्यं भागवत सेवया। नष्टप्रायेषु भद्रेषु भगवती उत्तमश्लोके भक्तिर्भवति नैष्टिकी। भगवती उत्तमश्लोके भक्तिर्भवति नैष्टिकी। हरे कृष्ण। సో ఈరోజు శ్రీమద్ భాగవతం క్లాస్కి మీ అందరికీ కూడా ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయము మంగళూరు కర్ణాటక తరఫున స్వాగతం తెలియజేస్తున్నాను. సో ఈ శ్రీమద్ భాగవతం క్లాసులలో నిత్యం భాగవత సేవయ ఈ క్లాసులలో మనము శ్రీమద్ భాగవతము 3వ స్కందము యథాస్థితి అందులో 33వ అధ్యాయము అకట్ల భగవానుల వారి కార్యకలాపములు అనేటువంటి అధ్యాయంలో ఈరోజు 21వ శ్లోకాన్ని ఇస్కాన్ వ్యవస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క వివరణ ద్వారా ఈ శ్లోకాన్ని అవగాహన చేసుకోవడానికి ప్రయత్నం చేద్దాము. హరే కృష్ణ. సో ప్లీజ్ రిపీట్. శ్రీమద్ భాగవతము 3వ స్కందము 33వ అధ్యాయం 21వ శ్లోకము. వనం ప్రవ్రజితే పత్యా వనం ప్రవ్రజతే పత్యౌ వనం ప్రవ్రజితే పత్యౌ వనం ప్రవ్రజితే పత్యౌ వనం ప్రవ్రజితే పత్యౌ వనం ప్రవ్రజితే పత్యౌ అపత్య విరహాతురా అపత్య విరహాతురా అపత్య విరహాతురా అపత్య విరహాతురా అపత్య విరహాతురా అపత్య విరహాతురా జ్ఞాతతత్వాప్యభూన్నష్టే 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 వత్సే గౌరివ వత్సలా
వస్తే గౌరివ వత్సలా వత్సే గౌరివ వత్సలా వస్తే గౌరివ వత్సలా వత్సే గౌరివ వత్సలా వస్తే గౌరివ వత్సలా. హరే కృష్ణ. వనం ప్రవ్రజతే పత్యౌ అపత్య విరహాతురా వనం ప్రవర్జితే పత్యౌ అపత్య విరహాతురా వనం ప్రవ్రజితే పత్యౌ అపత్య విరహాతురా వనం ప్రవర్జితే పత్యౌ అపత్య విరహాతురా జ్ఞాతతత్వాప్యభూన్నష్టే వత్సే గౌరివ వత్సలా జ్ఞాతతత్వాప్యభూనష్టే వత్సే గౌరవ వత్సల జ్ఞాతతత్వాప్యభూన్నష్టే వత్సే గౌరివ వత్సలా జ్ఞాతతత్వాప్యభూనష్టే వత్సే గౌరివ వత్సల. హరే కృష్ణ. మొత్తం శ్లోకం చూద్దాం. వనం ప్రవ్రజితే పత్యౌ అపత్య విరహాతురా జ్ఞాతతత్వాప్యభూన్నష్టే వత్సే గౌరివ వత్సలా వనం ప్రవ్రజితే పత్యౌ అపత్య విరహాతురా జ్ఞాతతత్వాప్యభూనష్టే వత్సే గౌరివ వత్సల. గౌరవ వత్సల. హరే కృష్ణ. ప్రభు హరే కృష్ణ. హరే కృష్ణ. విశాలవతి మాతాజీ. हरे कृष्ण प्रभु जी. वनं प्रव्रजिते पच्चा अपच्च विरहातुरा ज्ञाततत्वाप्यभून्नष्टे वत्से गौरिव वत्सला. हरे कृष्ण प्रभु जी. धन्यवाद. वासवी राणी माताजी. हरे कृष्ण प्रभु जी. वनं प्रव्रजिते पत्या अपत्य विरहातुरा ज्ञाततत्वाप्यभून्नष्टे वत्से गौरिव वत्सला. हरे कृष्ण प्रभु जी. హరే కృష్ణ. ఇంకొక ఇద్దరు హ్యాండ్ రైజ్ చేస్తారా మాతాజీ? ప్రభు ఈ లోపల మీరు చెప్పండి ప్రభు. నేను చేయొచ్చా? ఓకే ప్రభు చేయండి. మీరు చెప్పండి ప్రభుజీ, తర్వాత మీ తర్వాత చెప్తా. హరే కృష్ణ. హరే కృష్ణ. వనం ప్రవ్రజితే పత్య విరాహాతురా జ్ఞాతతత్వాప్యభూనష్టే వత్సే గౌరివ వత్సలా. హరే కృష్ణ. వనం ప్రవజ్జితే పత్యౌ అపత్య విరహాతురా జ్ఞాతతత్వప్యభూనష్టే వత్సే గౌరివ వత్సలా. హరే కృష్ణ. హరే కృష్ణ ప్రభు. హరే కృష్ణ. చంద్రావతి మాతాజీ, మాధవి నీలపు మాతాజీ. హరే కృష్ణ. हरे कृष्ण प्रभु जी. वनं प्रव्रजिते पत्यौ अपत्य विरहातुरा ज्ञाततत्वाप्यभून्नष्टे वत्से गौरिव वत्सला. हरे कृष्ण प्रभु जी. हरे कृष्ण. మాతాజీ. वनं प्रव्रजिते पत्यौ अपत्य विरहातुरा ज्ञाततत्वाप्यभून्नष्टे वत्से गौरिव वत्सला. हरे कृष्ण प्रभु. హరే కృష్ణ. సో ఈ శ్లోకంలో ఉన్నటువంటి పదాల యొక్క అర్థాలను చూద్దాం. హరే కృష్ణ. వనం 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 అడవికి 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 పవ్రజితే పత్యౌ ప్రవ్రజతే పత్యౌ భర్త గృహమును వీడినప్పుడు భర్త గృహమును గృహమును వీడినప్పుడు
అపత్య విరహ అపత్య విరహ పుత్ర వియోగముచే వియోగముచే ఆతుర ఆతుర మిగుల దుఃఖిత మిగుల దుఃఖిత జ్ఞాతతత్వ జ్ఞాతతత్వ తత్వము నెరిగి నెరిగి అపి నేపి అయినను అయినను అభూత్ భూత్ అయ్యను అయ్యను నష్టే వత్సే నష్టే వత్సే దూడను కోల్పోయిన కూడను కోల్పోయిన గౌహ గుహ ఆవు ఆవు ఇవ ఇవ వలే వలె వత్సల వత్సల వాత్సల్యము కలిగిన కలిగిన హరే కృష్ణ. భావం ప్లీజ్ రిపీట్. ఆమె భర్త ఆమె భర్త అది వరకే గృహమును వీడి విడి సన్యాసాశ్రమమును గ్రహించియుండెను. గ్రహించి ఉండెను పిదప తప తనయుడగు తనయుడగు కపిలుడును ను గృహమును పరిత్యజించెను. పరిత్యజించెను జన్మ మృత్యువుల మృత్యువుల సత్యము నెరిగినప్పటికీ నెరిగినప్పటికీ హృదయము హృదయము సమస్త కల్మష దూరమైనప్పటికీ సమస్త కల్మషమ దూరమైనప్పటికీ ఆమె దూడను కోల్పోయిన కోల్పోయిన ఆవు వలె పుత్ర వియోగమున మిగుల దుఃఖిత అయ్యను. దుఃఖిత అయ్యను. హరే కృష్ణ. భాష్యము. భర్త ఇంటికి దూరమైనప్పుడు లేదా సన్యాసమును స్వీకరించినప్పుడు భార్య దుఃఖితురాలు కాకూడదు. ఏలయన భర్త యొక్క ప్రాతినిధ్యమును ఆమె పుత్రుని రూపమున ఇంకనూ కలిగియే యుండును. వేదశాస్త్రములందు ఆత్మైవ పుత్రో జాయతే అని చెప్పబడినది. అనగా భర్త దేహమునకు పుత్రుడు ప్రాతినిధ్యము వహించును. అనగా పుత్రుడున్నచో స్త్రీకి వైధవ్యమనడి ప్రశ్నయే ఉండదు. కపిలముని ఉన్నప్పుడు దేవహూతికి దుఃఖము తెలియలేదు. కానీ అతని వియోగము కలిగినంతనే ఆమె మిగుల దుఃఖితురాలయ్యను. కర్దమమునితో గల లౌకిక సంబంధపు కారణమునగాక భగవత్ ప్రేమ వశమున ఆమె మిగుల వ్యాకుల పడెను. దేవహుతి దూడను కోల్పోయిన ఆవు వలె అయ్యనని ఇచ్చట ఉపమానము వసగబడినది. దూడను కోల్పోయిన ఆవు రేయింబవళ్ళు రోదించును. అదే విధంగా దేవహుతి సైతము మిగుల దుఃఖితయై రోదించుచు నా పుత్రుని ఇంటికి తీసుకుని రండు, అప్పుడే నేను జీవించగలను, లేనిచో నేను మరణింతును అని బంధువులతో స్నేహితులతో మొరపెట్టుకునేది. ఇదియే భగవానుని ఎడగల తీవ్రమగు ప్రేమ. పుత్రుని ఎడగల ప్రేమగా ప్రకటితమైనప్పటికీ అది ఆధ్యాత్మికముగా పరమ లాభదాయకమైనట్టిది. లౌకిక పుత్రుని ఎడగల అనురాగము మనుజునికి భౌతిక జగమునందే నిలుపగా అదే అనురాగమును శ్రీకృష్ణు భగవానుని వైపుకు మళ్లించినచో అది ఆధ్యాత్మిక జగమున భగవత్ సాన్నిధ్యమును కలగజేయును. ప్రతి స్త్రీ
దేవహుతి ఎంతటి యోగ్యురాలైనప్పుడు దేవదేవునే తన పుత్రునిగా పొందగలదు. భగవానుడు దేవహుతి తనయునుగా అవతరించినాడన్నచో మరి ఏ స్త్రీ తనయునుగానైనను ఆమె యోగ్యురాలైనప్పుడు అవతరించగలడు. దేవదేవుని పుత్రునిగా బడిసినచో ప్రపంచమున అతి చక్కని తనయుని పెంచిన లాభము దక్కుటయేగాక అదే సమయమున భగవానుని సన్నిహిత సహచరడగుటకు ఆధ్యాత్మిక జగమును చేరవచ్చును. హరే కృష్ణ. సో ఇది శ్రీల ప్రభుపాదుల వారి యొక్క భాష్యము ఈ శ్లోకమునకు ఇవ్వబడినటువంటిది. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాద్ కీ జై. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీగురవే నమః. శ్రీచైతన్యమనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురు శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ. శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్యదేవం. శ్రీరాధాకృష్ణ పాదాన్ సహగణ లలిత శ్రీ విశాఖాన్వితాంశ. నమో ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామినితి నామిని. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణి నిర్విశేష శూన్యవాది పాశ్చాత్య దేశ తారిణి. हे कृष्णा करुणा सिंधु दीन बंधु जगत्पते गोपेश गोपिका कांत राधा कांत नमोस्तुते. तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. वाञ्छाकल्पतरुभ्यश्च कृपा सिन्धुभ्य एव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंद. हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे हरे. हरे कृष्ण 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 हरे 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 राम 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 हरे हरे. हरे कृष्ण. సో మనము ఇక్కడ శ్రీమద్ భాగవతములో 3వ స్కందంలో ఈ 33వ అధ్యాయము అయినటువంటి కపిల భగవానుల వారి యొక్క కార్యకలాపములు అనేటువంటి ఈ అధ్యాయంలో మొదట దేవహుతి ప్రార్థనలు, మరి ఆ ప్రార్థనల తర్వాత సంతుష్టుడైనటువంటి ఆ కపిల భగవానుల వారు గృహమును వీడడము. సో తర్వాత ఆమె అంటే ఆ కపిల భగవానులు వారు బోధించినటువంటి బోధనలకు తన పుత్రుడే అయినప్పటికీ కూడా తన ఆధ్యాత్మిక ఆచార్యునిగా ఆయనను స్వీకరించి ఆయనను ద్వారా పొందినటువంటి ఉపదేశాల ద్వారా ఆత్మానుభూతి పొందినటువంటి ఆవిడ మరి అక్కడ ఆ ప్రదేశం ఆ ఆశ్రమంలోనే సమాధి మగ్నురాలై ఆ భగవంతుని యొక్క
సేవలో అంటే భగవంతుని యొక్క ధ్యాసలో భక్తి యోగాన్ని ప్రారంభించి చేస్తూ ఉన్నటువంటి ఆ క్రమం. ఆ క్రమంలో ఆమె స్థితిని గురించి చెప్తూ ఆమె కొంత శుష్కించిపోయినటువంటి విషయాన్ని గురించి చెప్పడం, అలాగే మరి అక్కడ ఏ విధమైనటువంటి భౌతిక కొరత లేనటువంటి విషయంగా ఉన్నప్పటికీ కూడా ఆమె శుష్కించిపోయినటువంటి అంటే కొంత పక్క చిక్కినటువంటి విషయాన్ని అక్కడ చెప్పినటువంటి కారణం ఇక్కడ మరి సో ఇంతకుముందు మనము చూసినటువంటి ఈ శ్లోకాలలో చెప్పబడుతూ ఉన్నట్లుగా, ఎందుకంటే ఇక్కడ వాతావరణం ఎంతో మనోహరంగా ఉన్నటువంటి వాతావరణంలో ఆమె ఉన్నారు. భౌతికంగా ఎంతో మనోహరంగా ఉన్నటువంటి ఆ కర్దమముని యొక్క యోగ శక్తి ద్వారా ఉన్నటువంటిది ఎంతో ఆహ్లాదకరమైనటువంటి వాతావరణంలో ఆమె ఉన్నప్పటికీ కూడా ఈరోజు మనం చూస్తూ ఉన్నటువంటి శ్లోకం ప్రకారంగా ఆమె దుఃఖితురాలై పుత్ర వాత్సల్యంతో దుఃఖితురాలైనట్లుగా కనిపిస్తూ ఉన్నటువంటి అంశాన్ని, ఎందుకంటే ఆమెకు ఆ కర్దమముని ఏర్పాటు చేసినటువంటి ఆ ఏర్పాట్ల వలన ఆమెకు ఏమాత్రము పొదవలేనటువంటిది, ఆమెకు అన్ని వేళలా పూర్తిగా రక్షణ ఉన్నటువంటిది. ఆయన ఏర్పాటు చేసినటువంటి ఆ సహచరులు అక్కడ ఉండేటువంటి గంధర్వ కన్యలు వారంతా కూడా పరిచారకులుగా ఆమెను చూస్తూ ఉన్నటువంటి విషయం. అది ఇంకా ముందు ముందు రాబో శ్లోకాల్లో కూడా మనకి చెప్తూ ఉన్నటువంటి. సో అలాగే శ్రీల ప్రభుపాదులు వారు చెప్తారు, వైదిక విధానంలో భార్యాభర్తల మధ్య ఉండవలసినటువంటి సంబంధము అదే. భౌతికంగా వాళ్ళు ఒక దగ్గర లేకపోయినప్పటికీ మరి భార్యాభర్తలో మధ్య ఏ విధమైనటువంటి ఆసక్తి అంటే ఉండాలి అనేటువంటిది ఆయన ఆమెకు కావలసినవన్నీ సమకూర్చినప్పటికీ కూడా భౌతికంగా ఆమెతో ఉండాలి అనేటువంటి విషయంలో ఏనాడు కూడా కర్దముడు ఆలోచించలేదు. సో అందుకనే పుత్రుడు పెద్దవాడు అవగానే గృహాన్ని వీడినటువంటి విషయాన్ని కూడా మనకి శ్రీల ప్రభుపాదులు వారు చెప్తారు. మరి ఆ విధంగా ఆమె ఎంతో ఉన్నతమైనటువంటి స్థితిలో ఉన్నప్పటికీ కూడా స్వర్గలోక స్త్రీగణము ఈర్ష్యపడేటువంటి సంపత్తులను కలిగి ఉన్నప్పటికీ కూడా ఆ దేవహుతి ఆమె బాధపడుతూ దుఃఖితురాలైనటువంటి విషయాన్ని మనకు పూర్వపు శ్లోకము చెవిలో చెప్పబడినది. దానికి కారణము పుత్ర వియోగము ఒక్కటే ఆమెను బాధిస్తూ ఉన్నది అనేటువంటిది. మరి ఆ పుత్ర వియోగం మరి శ్రీల ప్రభుపాదుల వారు కూడా చెప్తూ ఉంటుంటారు. మరి ఈ ఎన్నో లౌకిక సౌఖ్యాలన్నిటినీ వదిలిపెట్టినటువంటి ఆవిడ, మరి ఆత్మానుభూతిని పొందినటువంటి ఆవిడ, మరి భక్తి యోగంలో స్థితురాలై ఉన్నటువంటి ఆవిడ మరి భౌతికంగా తన పుత్రుడు దూరమైనాడు అని ఎందుకు దుఃఖిస్తూ ఉన్నది? ఎందుకు ఆమె ఆ పుత్రుడి ఎడ అనురక్తురాలయ్యను అనేటువంటి అంశాన్ని ఎవరికైనా సందేహం రావచ్చు అని శ్రీల ప్రభుపాదుల వారు అంతకుముందు దాంట్లో చెప్పడం. అయితే ఇక్కడ ఆయన చెప్తారు అప్పటికి మరి అక్కడ ఆ పుత్ర వియోగము సాధారణమైన ఈ దేహపర సంబంధమే కాదు, అది భౌతిక లౌకికమైనటువంటి సంబంధమే కాదు, ఆసక్తి అది ఆధ్యాత్మికంగా ఆ భగవంతుని ఎడ, అలాగే ఆధ్యాత్మికంగా ఉన్నటువంటి క్రమంలో తనకు ఆయన ఆత్మానుభూతిని బోధించినటువంటి సాంఖ్యతత్వాన్ని, పరిపూర్ణ దివ్య జ్ఞానాన్ని, ఈ జనన మరణ విషయాలను గురించి బోధించినటువంటి వాడు అంటే ఆయన తన యొక్క ఆధ్యాత్మిక గురువు. సో మరి ఆ విధంగా ఆయన దూరమైనటువంటి విషయం గురించి ఆమె బాధపడుతూ ఉన్నటువంటి విషయాన్ని ఇంకా చెప్తూ, ఎందుకు ఆమె ఆ విధంగా ఉన్నారు, ఆమె దుఃఖం ఎందుకు కారణము
దుఃఖితురాలు అవడానికి కారణం ఏమిటి అనేటువంటిది ఈ శ్లోకంలో చెప్పబడుతూ ఉన్నటువంటి విషయం. సో అందుకే ఈ శ్లోకంలో మరి ఈ విధంగా చెప్తూ ఉంటున్నారు మైత్రేయముని. వనం ప్రవ్రజితే పత్యౌ అపత్య విరహాతురా జ్ఞాత తత్వాప్యభూన్నష్టే వత్సే గౌరివ వత్సలా. వనం ప్రవ్రజితే పత్యౌ అంటే తన యొక్క భర్త అయినటువంటి కర్దమముని అడవికి వెళ్ళినప్పుడు, అంటే సన్యాస ఆశ్రమాన్ని స్వీకరించడానికి ఆయన అడవికి వెళ్ళినప్పుడు వనం ప్రవ్రజితే పత్యౌ, భర్త అడవికి వెళ్తూ ఆ గృహాన్ని వీడినప్పుడు కంటే కూడా ఇక్కడ అపత్య విరహ అంటే పుత్రుని వియోగం చేత హాతురా. సో ఆమె ఆ పుత్ర వియోగమే అంటే భర్త సన్యాస ఆశ్రమాన్ని స్వీకరించి అడవికి వెళ్ళేటప్పుడు ఆమె దుఃఖితురాలు కాలేదు, కానీ పుత్ర వియోగము, ఆ పుత్రుడు తనను వదిలి వెళ్ళిపోయినప్పుడు మాత్రము ఆమె ఎంతో దుఃఖితురాలయ్యేది అని చెప్తున్నారు. మరి ఇంకా చెప్తున్నారు, జ్ఞాత తత్వాపి, ఆమె తత్వమును ఎరిగిన ఆమెడ అయినప్పటికీ కూడా అభూత్ దుఃఖితురాలయ్యను. ఎలా అంటే చెప్తున్నారు, వత్సే గౌరివ వత్సలా అంటే ఇక్కడ ఆమె ఎంతటి వాత్సల్యం అంటే దూడను కోల్పోయిన ఆవు మాదిరిగా ఆమె ఎంతో దుఃఖితురాలు అయి ఉన్నారు అని చెప్తున్నారు. సో భావం మనం చూసినట్లయితే ఈ విధంగా చెప్తూ ఉన్నారు. ఆమె భర్త అదివరకే గృహాన్ని వీడినప్పటికీ కూడా వీడి సన్యాస ఆశ్రమమును గ్రహించి ఉన్నాడు. మరి తర్వాత మరి తన పుత్రుడుగా అవతరించినటువంటి ఆ దేవాది దేవుడు, ఆ సుప్రీం పర్సనాలిటీ కపిలుడు గృహాన్ని పరిత్యజించినప్పుడు ఆమె దుఃఖితురాలయ్యారు. ఎలా అంటే ఇక్కడ చెప్తున్నారు, జన్మ మృత్యువుల సత్యమును ఎరిగినప్పటికీ, ఎందుకంటే ఇక్కడ చెప్తూ ఉన్నటువంటిది జ్ఞాతతత్వ అంటే తత్వజ్ఞానం తెలిసినప్పటికీ కూడా. ఏంటి తత్వజ్ఞానము? ఈ దేహం అంటే ఏమిటి, ఆత్మ అంటే ఏమిటి, ఈ దేహానికి ఆత్మకు ఉండే సంబంధం ఏమిటి, ఈ ఆత్మ పరమాత్మల మధ్య సంబంధం ఏమిటి అనేటువంటి విషయాన్ని, ఆ తత్వజ్ఞానాన్ని ఆమె పూర్తిగా పొందినప్పటికీ కూడాను ఆమె అంటే ఈ జన్మ మృత్యువుల యొక్క సత్యాన్ని, బర్త్ అండ్ డెత్ సైకిల్ గురించినటువంటి సత్యాన్ని ఆమె తెలుసుకున్నప్పటికీ, అంతేకాదు ఆమె యొక్క హృదయం అంతా కూడా సమస్తమైనటువంటి కల్మషాల నుండి దూరమైనప్పటికీ, ఎందుకంటే ఆ హృదయంలో ఏర్పరచుకున్నటువంటి మాలిన్యాలన్నింటినీ కూడా, మాలిన్యం అంటే ఎన్నెన్నో జన్మలతో చేసుకున్నటువంటి కర్మ ఫలాలు ఏవైతే ఉన్నాయో వాటినన్నింటినీ కూడా అంటే సింపుల్ గా అజ్ఞానాన్ని అంతటినీ కూడా తొలగించుకున్నప్పటికీ, ఆమె హృదయము అజ్ఞాన అంధకారాలన్నిటికీ దూరమైనప్పటికీ కూడా ఆమె దూడను కోల్పోయిన ఆవు వలె పుత్ర వియోగమున మిగుల దుఃఖితురాలయ్యను అంటూ చెప్తూ ఉన్నాడు మైత్రేయ ముని విదురుడితో. సో దానికి ఇక్కడ శ్రీల ప్రభుపాదుల వారి యొక్క భాష్యంలో మనకి వివరిస్తూ ఉన్నప్పుడు ఆయన ఈ విధంగా చెప్తున్నారు, మన వైదిక సాంప్రదాయంలో మనం విధానంలో ఉండవలసి, భర్త ఇంటికి దూరం అయినప్పుడు లేదా సన్యాసమును స్వీకరించినప్పుడు భార్య దుఃఖితురాలు కాకూడదు. సో అదే అంశాన్ని మనకి దేవహుతి ద్వారా ఇక్కడ తెలుసుకున్నటువంటిది. ఎందుకంటే తన భర్త కర్దమ ముని సన్యాస ఆశ్రమాన్ని స్వీకరించి వెళ్ళేటప్పుడు ఆమె ఏ విధంగానూ దుఃఖితురాలు కాలేదు. కాకపోతే అంతకు ముందు అడుగుతూ ఉంటుంది మొదట్లో,
ఇంకా తనకు ఆత్మానుభూతిని పొందే మార్గాన్ని తెలియచేయకుండానే నువ్వు వెళ్ళిపోతున్నావే అని మాత్రమే అడుగుతూ ఉంటుంది అప్పుడు. ఎందుకంటే మరి నీ కుమార్తెలకేమో వివాహం చేసి వారిని అత్తవారిలకు పంపించేశావు, నీవేమో సన్యాసాశ్రమం తీసుకొని తత్వజ్ఞానము ఆ భగవంతుని యొక్క ధ్యాసలోకి వెళ్ళిపోతానంటున్నావు. మరి నా పరిస్థితి ఏమిటి, స్త్రీ అయినటువంటి నా పరిస్థితి ఏమిటి అని అంటే అప్పుడు ఆయనకు అంటే ఆమెకు తత్వ జ్ఞానాన్ని బోధించడానికి అంతకుముందే ఆ భగవంతుడు ఆయనకి ఇచ్చిన మాట ప్రకారంగా పుత్రుడిగా అవతారం తీసుకోవడము చెప్పి, ఇక ఆయన ద్వారా నువ్వు ఆ తత్వ అనుభూతిని పొందుతావు, తత్వజ్ఞానాన్ని పొందుతావు అని చెప్పేసి ఆయన వెళ్ళిపోయినట్టు. అప్పుడు ఆమె ఏమి కూడా బాధపడనటువంటిది. అదే చెప్తున్నారు ఇక్కడ, భర్త ఇంటికి దూరమైనప్పుడు కానీ సన్యాసాన్ని స్వీకరించినప్పుడు భార్య దుఃఖితురాలు కాకూడదు. ఎప్పుడు అంటే ఆ భర్త యొక్క ప్రతినిధిగా పుత్రుని రూపంలో ఇంకా ఇంట్లో పుత్రులు ఉన్నప్పుడు, సంతానం ద్వారా పుత్రుడు ఉన్నప్పుడు. అందుకే వేదాలలో చెప్పబడుతూ ఉన్నటువంటి ఆత్మైవ పుత్రో జాయతే అని చెప్పబడినటువంటి అంశం గుర్తు చేస్తూ ఉన్నారు ఇక్కడ శ్రీల ప్రభుపాదుల వారు. అంటే పుత్రుడుగా ఆ భర్తకు ప్రాతినిధ్యంగా తనను పోషించేటువంటి వాడుగా పుత్రుడు ఉంటాడు అనేటువంటిది. అనగా పుత్రుడు ఉన్నచో స్త్రీకి వైదవ్యం అనేటువంటి ప్రశ్నయే ఉండదు, ఒంటరి అనేటువంటి అవకాశమే ఉండదు స్త్రీకి. ఎందుకంటే పుత్రులు ఆ బాధ్యతను అంటే తల్లి యొక్క బాధ్యతను స్వీకరించాలి అనేటువంటిది మనకి ఇక్కడ చెప్తూ ఉన్నటువంటిది. అందుకే అంటున్నారు, అనగా పుత్రుడు ఉన్నచో స్త్రీకి వైదవ్యం అనేటువంటి ప్రశ్నయే ఉండదు. అంటే ఒంటరితనము అనేటువంటిది ఆమెకి ఉండేటువంటి అవకాశమే లేదు. కాబట్టి ఆమె బాధపడవలసినటువంటి అవసరం లేదు. భర్త గృహాన్ని వీడి సన్యాసాశ్రమాన్ని స్వీకరించినప్పుడు. సో కాబట్టి మరి కపిలముని ఉన్నప్పుడు దేవహూతికి ఆ దుఃఖము తెలియలేదు. ఎందుకంటే మరి తన భర్త లేకపోయినప్పటికీ పుత్రుడు ఆయన యొక్క ప్రతినిధికి ఇక్కడ ఉన్నటువంటి సందర్భంలో ఆమె ఏ విధమైనటువంటి దుఃఖ భావనను పొందలేదు అని చెప్తున్నారు. కానీ ఎప్పుడైతే పుత్రుడు తన గృహాన్ని వీడి వెళ్ళాడో అప్పుడు ఆమె మిగుల దుఃఖితురాలయ్యను అంటూ చెప్తున్నారు. మరి ఎందుకు ఆమె ఇక్కడ అంతగా వ్యాకులతను చెంది ఉన్నారు, ఎందుకు అంతగా దుఃఖితురాలైతూ ఉన్నారు అంటే ఆమె ఇక్కడ చెప్తూ శ్రీల ప్రభుపాదుల వారు చెప్తూ ఉన్నటువంటిది ఆ కర్దమమునితో గల లౌకిక సంబంధపు కారణం కాదు, కానీ అది భగవత్ ప్రేమ వశమున భగవంతుని ఎడ ప్రేమతో ఆమె ఆ విధంగా మిగుల వ్యాకుల పడి ఉన్నారు అని చెప్తున్నారు. సో అందుకే ఆ విధంగా వ్యాకులతతో ఉండడం వల్ల ఆమె క్షీణించినటువంటిది గాను అంతకు ముందు చెప్పబడినటువంటిది చెప్పుకోవచ్చు. సో కాబట్టి ఆ విధంగా భగవత్ ప్రేమ వశమునే ఆ విధంగా దుఃఖితురాలవుతుంది తప్ప ఈ లౌకికమైనటువంటి సంబంధ కారణం కాదు అనేటువంటిది చెప్తూ ఉన్నారు. మరి అంతేకాకుండా మరి ఇక్కడ మైత్రేయ ముని ఉపయోగించినటువంటి ఉపమానము చెప్తూ ఉన్నారు. ఇక్కడ మనకి ఏమి ఆయన పోలుస్తున్నారంటే దూడను కోల్పోయిన ఆవు వల్లే ఆమె పరిస్థితి ఉన్నది. అంటే దూడను కోల్పోయినటువంటి ఆవు రేయింబవళ్ళు రోధిస్తూ ఉంటుంది. యాక్చువల్గా కొన్నిసార్లు మనం ఇప్పుడు చాలా తక్కువగా అనుభూతిలోకి వస్తుంది, ఇంత ముందు కూడా ఒకసారి మనకి డిస్కషన్లోకి వచ్చినట్టుంది. ఆవులు కొన్నిసార్లు ఏమవుతుందంటే ఈనిన తర్వాత అంటే దూడలను వీటిని పెట్టిన తర్వాత కొంతకాలానికి వెంటనే అవి చనిపోయేటువంటి అవకాశం ఉంటే అవి నిరంతరము అరుస్తూ ఉంటాయి, అంబా అంటూ అవి అరిచేటువంటి పరిస్థితులను చూస్తూ ఉంటాం. అదైతే మాకు అనుభూతి, ఆవులు ఉండేది మాకు. సో అలా చూసినటువంటి పరిస్థితి. సో మరి అవి రెయ్యంబవులు అరుస్తూనే ఉంటాయి, అంటే రోధిస్తూ ఉన్నాడు, వాటి విధానంలో అవి రోధిస్తూ ఉండేటువంటివి. సో
ఇక్కడ అందుకే ఆ ఉపమానాన్ని ఉపయోగించారు మైత్రేయ ముని అని చెప్తున్నారు శ్రీల ప్రభుపాదుల వారు. మరి తన పుత్రుడు అంటే ఇక్కడ ఆ సంబంధం ఇక్కడ చెప్తున్నారు. అదేవిధంగా దేవహూతి కూడా ఎంతో దుఃఖితురాలై రోధిస్తూ ఉన్నారు. ఏ విధంగా అయితే ఆవు నిరంతరము రోధిస్తూ ఉంటుందో అదే విధంగా ఆమె రోధిస్తూ తనతో ఉన్నటువంటి వారితో నా పుత్రుని తీసుకురండు, అప్పుడే నేను జీవించగలను, లేనిచో నేను మరణింతును అంటూ ఆమె వాపోయే విధంగా పెట్టుకున్నటువంటి ఇది కూడా ఉంటుంది అంటూ చెప్తున్నారు శ్రీల ప్రభుపాదుల వారి యొక్క భాషలో. సాధారణంగా జరుగుతూ ఉండేటువంటి విషయం అది. మనం చూస్తూ ఉంటాం ఈ భౌతిక జగత్తులో ఎవరినైనా కోల్పోతే అంటే దూరంగా ఎలాగో అయినా ఆశ్రమానికి వెళ్ళాడంటే మళ్ళీ వస్తాడు అనేటువంటిది ఉండదు. సో అలాగే పోయినటువంటి పరిస్థితుల్లో ఆలోచించినప్పుడు ఇంక నేను ఉండలేను అనేటువంటి భావనతో మాట్లాడుతూ ఉంటుంటారు. సో ఆ విధంగా శ్రీల ప్రభుపాదుల వారు ఇక్కడ చెప్తున్నది, నా పుత్రుని ఇంటికి తీసుకురండి, అప్పుడే నేను జీవించగలను, లేకపోతే నేను జీవించలేను అని ఆమె బంధువులతోనూ స్నేహితులతోనూ మొరపెట్టుకునేది ఉండే అవకాశం అలా ఉంటుంది అని చెప్తున్నారు. మరి అయితే అలా మొరపెట్టుకోవడంలో మరి సాధారణమైనటువంటి గృహస్థుడకు లేదా గృహమేదో అని చెప్పేటువంటి వాళ్ళతో ఉండేటువంటి సంబంధము, మరి ఆత్మానుభూతిని పొంది ముక్త స్థితిలో ఉన్నటువంటి దేవహూతి చేసేటువంటి ఈ రోదనకు ఒకటేనా అంటే కాదు అనేటువంటిది ఇక్కడ శ్రీల ప్రభుపాదుల వారు చాలా చక్కగా చెప్తూ ఉన్నటువంటిది. అంతకు ముందు కూడా చెప్పినటువంటిది, ఆమె తన పుత్రుడు సాక్షాత్తు ఆ భగవంతుడే అనేటువంటి తెలుసుకున్నటువంటి ఆవిడ. అంటే ఆమె భౌతికమైనటువంటి విరహ వేదనలు కాదు ఆమె ఉన్నటువంటిది, ఆమె ఆధ్యాత్మికమైనటువంటి వైరాగ్యాన్ని అనుభూతి పొందుతూ ఉన్నటువంటిది. అందుకే ఆమె రోధిస్తూ ఉన్నారు అనేటువంటి విషయము ఇక్కడ మనము తెలుసుకోవలసినటువంటి. అందుకే అందుకే ఆయన అంటున్నారు ఇక్కడ, అలా మొరపెట్టుకొని అంటే నా పుత్రుని తీసుకురండి, అప్పుడే నేను జీవించగలను, లేకపోతే నేను మరణిస్తాను అంతటి స్థితిలో అంతటి అటాచ్మెంట్స్ ఆమె తన పుత్రుని ఎడ పొందినది. అంటే అది లౌకికమైనటువంటి పుత్ర వాత్సల్యము కాదు, అది భగవానుని ఎడగల తీవ్ర ప్రేమ అని చెప్తున్నారు. ఎందుకంటే అంతేకాదు తన పుత్రుడే అయినప్పటికీ కూడా అది ఆమెకు ఆయన ఆధ్యాత్మిక ఆచార్యుడు. మరి ఆధ్యాత్మిక ఆచార్యుడి యొక్క ఆ విరహాన్ని కూడా అదే విధంగా భావించాలి అనేటువంటి చెప్తుంటారు గురువులు వారి యొక్క ప్రసంగాల్లో. శ్రీల ప్రభుపాదుల వారు చెప్పినటువంటి విషయాలనే చెప్తూ ఉంటుంటారు. సో మరి ఇక్కడ ఆ కపిల ముని సాక్షాత్తు దేవాదిదేవుడు, ఆయన యొక్క ముఖాముఖి ఆ భగవంతుడితో ఉన్నప్పుడు ఆమె పొందుతూ ఉన్నటువంటి ఆధ్యాత్మికమైనటువంటి అనుభూతి ఇప్పుడు ఆమె మిస్ అవుతూ ఉన్నటువంటిది. అంతేకాకుండా మరి ఆమెకు తత్వ జ్ఞానాన్ని బోధించి ఈ జనన మరణ చక్ర విషయాలను గురించి బోధించినటువంటి ఆధ్యాత్మిక ఆచార్యుడు. మరి ఆధ్యాత్మిక ఆచార్యుని యొక్క విరహాన్ని కూడా ఎడబాటును కూడా అలాగే భావించాలి అని చెప్తుంటారు శ్రీల. అంటే మరి ఎప్పుడు ఆ విధమైనటువంటి వ్యాకులత కలుగుతూ ఉంది అంటే ముందుగా వారిపైన మనకు అనురాగము ఉన్నప్పుడు. అదే చెప్తుంటారు శ్రీల ప్రభుపాదుల వారు లేదా వారి గురువులు మనకున్నటువంటి ఆచార్యులు చెప్తూ ఉంటుంటారు. ముందుగా మనము ఆ డిటాచ్మెంట్, ఆ ఎడబాటుని మనం పొందుతూ ఉన్నాము అంటే వారిపైన మనకు ఆసక్తి అనురాగము ఉండాలి అని చెప్తారు. సో అంటే ఆ భగవంతుని ఎడ, దేవాది దేవుని ఎడ, అలాగే ఆ దేవదేవుని యొక్క ప్రతినిధులు అయినటువంటి ఆచార్యుల పట్ల, ఆధ్యాత్మిక ఆచార్యుల పట్ల ఆ విధమైనటువంటి ఆసక్తి ఉండాలి, ప్రేమ ఉండాలి అని చెప్తున్నారు. అప్పుడే ఆ విధమైనటువంటి ఎడబాటును పొందుతూ ఉంటాము అని చెప్తుంది.
మరి ఇంకొక రకంగా ఆచార్యులు చెప్తుంటే ఎడబాటును పొందుతూ ఉందంటే అది కూడా ఒక గొప్ప వరమే అని చెప్తారు. తద్వారా నిరంతరము ధ్యానం గుర్తు చేసుకుంటూ ఉంటాం ఆ భగవంతుడినైనా. సో మరి ఆధ్యాత్మిక ఆచార్యులు మనకి వారి యొక్క ఇది వారికి సేవ చేసుకునేటువంటి అవకాశము వాపు దేహపు అంటే భౌతికంగా ఉండేటువంటిది, అలాగే వాణి సేవ, వారు ఇచ్చినటువంటి విషయాలను గుర్తు చేసుకుంటూ వారు చెప్పినటువంటి ఉపదేశాలను గుర్తు చేసుకుంటూ ఉండవచ్చు అటాచ్మెంట్స్ తో. సో అందుకే మనకి శ్రీల ప్రభుపాదుల వారు అంటే మనకు వారు ఆధ్యాత్మిక ఆచార్యులైనా భగవంతుడైనా మనతో భౌతికంగా లేకపోయినా వారు, ఎందుకంటే చైతన్య మహాప్రభులు వారు చెప్తున్నట్లుగా మరి భగవంతుని యొక్క నామము వేరు కాదు అని చెప్తారు. కాబట్టి ఆ నామస్మరణలో భగవంతుని యొక్క అనుభూతిని పొందవచ్చు, కానీ అదే సమయంలో భౌతికంగా ఎదురుగా ఉన్నటువంటి పొందేటువంటి ఇది అనుభూతి భిన్నంగా ఉంటుంది అనేటువంటి, అంటే ఎక్కువగా అది ఇంకా అనేటువంటి చెప్పుకోవచ్చు. సో అందుకే ఇక్కడ చెప్తూ ఉన్నారు మరి ఆ భగవంతుని ఎడ ఉన్నటువంటి ఆ తీవ్రమైనటువంటి ప్రేమ ఆ దేవహూతికి ఆ భగవంతుని ఎడ, అలాగే ఆధ్యాత్మిక ఆచార్యుని ఎడ ఆమెకు ఉన్నటువంటి ప్రేమ పుత్రుని ఎడగల ప్రేమగా ప్రకటితమవుతున్నది అని చెప్తున్నారు. అంతేకాని అది భౌతికమైనటువంటి అనురాగం కాదు అని చెప్తున్నారు. సో మరి ఇటువంటి ప్రేమ అంటే ఆధ్యాత్మికమైనటువంటి ప్రేమ, పుత్రుడి ఎడగల ఉన్నటువంటి ఆ ప్రేమగా ప్రకటితమైనటువంటి అది ఆధ్యాత్మికంగా ఎంతో లాభదాయకమైనది అని చెప్తూ ఉన్నారు. అంతేకాని ఈ దేహ సంబంధమైన లౌకికంగా ఉండేటువంటిది కాదు అని చెప్తున్నారు. ఎందుకంటే మరి ఎంతో భక్తియుతమైనటువంటి సేవలో నిమగ్నం అవ్వడం వల్లనే ఆ దేవాది దేవుణ్ణి ఆమె పుత్రుడుగా పొందినటువంటి అవకాశం. మరి అటువంటి ఆ పుత్ర ప్రేమ ఆధ్యాత్మికమైనటువంటిది కానీ లౌకికమైనది కాదు. మరి అలా ఆధ్యాత్మికమైనటువంటి పుత్ర ప్రేమ అది భగవద్ధామాన్ని చేరుకోవడానికి దోహదపడుతుంది, కానీ లౌకికమైన పుత్రుని ఎడగల ప్రేమ అనురాగము మనిషిని ఈ భౌతిక జగమునందే నిలుపుతుంది అని చెప్తున్నారు. అదే అనురాగము ఆసక్తిని ఆ భగవంతుని దేవాది దేవుడైనటువంటి శ్రీకృష్ణ భగవానుని వైపుకు మళ్లించినచో అది ఆధ్యాత్మిక జగమున ఆ భగవత్ సాన్నిధ్యమును కలగజేస్తుంది, ఆ భగవత్ సాన్నిధ్యాన్ని పొందే విధంగా చేస్తుంది. ఇక్కడ దేవహూతి పొందుతూ ఉన్నటువంటి వైరాగ్యము ఆ వ్యాకులత కూడా అటువంటిదే. అది భగవంతుని ఎడ తన పుత్రుడుగా వచ్చినటువంటి ఆ భగవంతునిపై ఉన్నటువంటి వాత్సల్యము, అనురాగము, ప్రేమ అని చెప్తుంది. కనుకనే అది ఈ భౌతిక జగత్తులో బంధించేటువంటిది కాదు, అది భగవత్ సాన్నిధ్యాన్ని కలగజేసేటువంటి దుఃఖము అని చెప్తున్నాం. మరి చెప్తూ ఇంకా శ్రీల ప్రభుపాదుల వారు స్త్రీకి ఉండేటువంటి గొప్పతనాన్ని, వారికి కలిగేటువంటి గొప్ప అవకాశాన్ని, ఎందుకంటే స్త్రీలు బాధపడవలసినటువంటి, ఎందుకంటే సన్యాసం స్వీకరించడానికి లేదు, కర్దమముని బయటికి పోయినట్లుగాను కపిల భగవానుడు పోయినట్లుగాను దేవహూతి కూడా పోవడానికి అవకాశం లేదు, ఇంట్లోనే ఉంది కదా, ఇంట్లోనే ఉండాలి అంటున్న అవకాశం. ఇక్కడ వారికి ఉన్నటువంటి గొప్ప అవకాశాన్ని శ్రీల ప్రభుపాదులు వారు చెప్తూ ఉన్నారు. ప్రతి స్త్రీ దేవహూతి ఎంతటి యోగ్యురాలైనప్పుడు దేవదేవుని తన పుత్రుడిగా పొందగలదు. ఆ విధంగా మరి గృహమునందే ఏదైతే పురుషుడు సన్యాస ఆశ్రమమును గాని వానప్రస్థను గాని పొందేటువంటి అనుభూతి లాభాలన్నింటినీ కూడా స్త్రీ మరి ఆ విధంగా అర్హతను పొందగలిగినప్పుడు, ఆ భగవంతుని యొక్క సేవలో నిమగ్నమైనప్పుడు దేవదేవునే తన పుత్రుడుగా పొందగలిగేటువంటి అవకాశం కూడా ఉంటుంది. మరి భగవానుడు దేవహూతి తనయునుగా అవతరించాడు అని చెప్పినట్లయితే మరి ఏ ఇతర స్త్రీ తనయుడుగైనా ప్రొవైడింగ్ యోగ్యురాలైనప్పుడు, ఆమె యోగ్యురాలుగా ఉన్నప్పుడు, ఆ అర్హతను తాను పొందగలిగినప్పుడు మరి ఆ భగవంతుడు
ఆ స్త్రీకి పుత్రుడుగా అవతరించగలడు. అదే పుత్ర వాత్సల్యం ప్రేమ, వాత్సల్య ప్రేమ ద్వారా రసం, వాత్సల్య రసం. మరి దేవదేవుని పుత్రుడిగా పొందినప్పుడు మరి ఇక ప్రపంచమున మరి పూర్ణ పురుషోత్తముడై ఆయన్ను మించినటువంటి వాడు, అతి చక్కని తనయుని పెంచినటువంటి లాభం ఆమెకి దక్కుతుంది కదా. అదే కదా యశోదామాత పొందినటువంటి అనుభూతులు ఎన్ని ఆ బృందావనంలో అక్కడ. మరి సో అది ఇక్కడ ఆమె కలుత చెందడు, వ్యాకులతో చెందడానికి, దుఃఖించడానికి కారణము ఆధ్యాత్మికమైనటువంటి వైరాగ్యమే. కానీ అదే మనకి చైతన్య మహాప్రభువులో శిక్షాష్టములు యుగాయుతం నిమిషేన చక్షుషా ప్రావృషాయుతం శూన్యాయుతం జగత్ సర్వం గోవింద విరహేణమే అంటూ చెప్తారు మనకి. మరి ఆ దేవదేవుని కనిపించకపోతే ప్రతి యుగము శూన్యం లాగానే, ఈ యుగం ఇక్కడ ఎంత ప్రతి నిమిషం అంతా కూడా శూన్యం లాగానే అనిపిస్తుంది అని చెప్తారు. సో ఆ విధమైనటువంటి వాత్సల్యాన్ని, ఆ విధమైనటువంటి ఆసక్తిని, ఆధ్యాత్మికమైనటువంటి అనురాగాన్ని, ప్రేమను, రసాన్ని పొందాలి అని చెప్తుంటారు. సో అందుకే ఇక్కడ చెప్తున్నారు, దేవదేవుని పుత్రుడిగా బడిసిన సో ప్రపంచమున అతి చక్కని పుత్రుడిని పెంచిన లాభము దక్కుటయేగాక అదే సమయమున స్త్రీకి ఇక్కడ చెప్తున్నటువంటిది భగవానుని సన్నిహిత సహచరుడగుట. ఆ సహచరుడగుటకు ఆధ్యాత్మిక అగుట ద్వారా ఆధ్యాత్మిక జగమును చేరవచ్చును స్త్రీ కూడా అనేటువంటి విషయాన్ని చెప్తున్నారు. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాదుకి జై. హరే కృష్ణ. ప్రభుజీస్, మాతాజీస్. ఎవరైనా